เรคคอร์ด ครับ ฮะ โอ้ย ยายแหลม กล้องคาสโนวา โอ้ ได้มาลัยมาให้พี่น้องครับ โอ้ มาลัย โอ้ มาลัยขนาดใหญ่ มาลัย โอ้ โอ้ คือฮู้ใจแท้วะ พี่น้องเอ้ย ไปหลายหม่องหลายบ่อน บ่เคยได้ ได้ตั้งแต่มาลัยเงิน อันนี้ได้มาลัยบั้งไฟ โอ้ โอ้ ท่อสองต่างหาก ขาย บั้งไฟหมอช้างวะนี่ โอ้ จากกล้องคาสโนวา โอ้ เออ ลูกเขยบ้านนี่แหละพี่น้อง ไปเล่นบั้งไฟพ้อกัน ก็เลยดึงเลยแกนกัน เออ ผมบ่มีมาลัยเงินให้ดอก มีแต่บั้งไฟน่ะ เออ บั้งไฟก็เอาซะเนาะ ฟาดหัวเขาเจ้าซื้อหางนั่นนะ โอ้ย บ่แม่นพ่อเฮาตัว โอ้ย แต่มันสิฟาด โอ้ หนักเว้ย เออ หากินง่ายเนาะ เออ โอ้ ลากจูดเดี๋ยวนี้เลย ปังแล้วพ่อแหลม จูดจังได๋ มันก็ไปตามดากพี่น้อง เออ ไปยังสวดบันทึกเหตุนี่ คือควักไวๆ แท้ โอ้ นี่ เออ ยายแหลมเจ้าเอาแล้วเด้อบั้งไฟเนี่ย ข้อยสิเอาเงินดอก โอ้ย ของขากูละบัด ขอบคุณพี่เอกครับ โอ้ เห็นว่า 5,000 บาท ขอบคุณพี่เอกครับ เนี่ย เห็นบ่ โอ้ อาจารย์ดนตรีอีก 3,000 บาทนะครับ ยายแหลมได้ 2,000 ขอบคุณครับ เอ้ย โอ้ ยายแหลม โอ้ เออ เอา 500 นั่นล่ะ เฒ่าแล้ว ว่ามัน 5,000 ติสะดอก อย่าใส่หลายเฒ่าแล้ว เฒ่าพันแล้ว แต่สิเฒ่ากว่านี้อยู่ได้เย็น เออ ช้าง ช้าง เออ ขอบคุณพี่เอกนะครับ พี่ชายที่แสนดี โอ้ ขอบคุณครับ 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 อย่าขวางหาบั้งไฟกู ขอให้รวย ขอให้รวยนะครับ สำหรับเจ้าของมาลัยน้ำใจ โอ้ย ฟาวหลายเกือบเหยียบหางบั้งไฟ มาลัยบั้งไฟ โอ้ สุดยอดอีหลี มาลัยบั้งไฟ ขอบคุณสำหรับทีมงานผู้จัดการใหญ่นะครับ หมอลำแฟนคลับ .com ครับ ถือดีๆ พ่อ เดี๋ยวมันสิระเบิดใส่กัน ขอบคุณทีมงานสามออนำเด้อ ทีมงานสามออ ขอบคุณครับ ขอบคุณครับผม สุดยอด ขอบคุณไปยังเจ้าหน้าที่ด้วยนะครับ วันนี้ ขอบคุณ เอ้า บ่ยังหลายพี่น้อง ขอบคุณเจ้าของมาลัยน้ำใจนำพี่เอกนะครับ เอ้า แล้วก็ขอบคุณแฟนคลับที่มามื้อนี้ ขอให้รวย ขอให้รวยกัน